สวัสดีจ้า มื้อนี้พัชราจะพาพี่น้องมาเฮ็ดขันหมากเบ็งประยุกต์ พี่น้องจ้า ขันหมากเบ็งประยุกต์ตัวนี้จะเฮ็ดเป็นกีบเล็บคุดสอดไส้ใบกระบือเด้อพี่น้องเด้อ อันนี้คือใบกระบือด่างพี่น้องจ้า พับเป็นสามเหลี่ยมพี่น้องจ้า เป็นกีบผกา เอามาวางซ้อนกันกับใบตอง พับขวาพับซ้ายเข้ามาให้ได้เป็นกีบเล็บคุดเนาะพี่น้องเนาะ เอาเบิ่งนำกันซ่าๆ พี่น้องจ้า ภาพอาจจะเร็วจักหน่อยก็ขอโทษขออภัยนำเด้อพี่น้องจ้า หลังจากนั้นมาม้วนกรวยยอดพี่น้องจ้า ม้วนกรวยยอด ขันหมากเบ็ง หมากใหญ่เฮ็ดใหญ่ หมากน้อยเฮ็ดน้อย หลังจากนั้นก็พับใบตองขวาทับซ้ายพี่น้องจ๋า ใบตองที่พัชชาพับประมาณ 2 นิ้วเด้อจ้า ใช้การกะพี่น้องจ๋า ของพัชชานี่บ่มีการตายตัวว่าจักนิ้วจักเซนเด้อพี่น้องเด้อ ฉะนั้นผู้ใดถามพัชชามา พัชชาก็ตอบบ่ได้เด้อจ้า เพราะว่าพัชชาใช้การกะล้วนๆ หลังจากนั้นก็เอากลีบเล็บคุดที่เฮาเฮ็ดไว้เนาะพี่น้องเนาะ แม็กลงไปทั้งเบิดสี่ทิศสี่ทาง แล้วก็เอาก้าหมากเบ็งแบบโบราณแปะใส่ เท่านี้แหละพี่น้องจ๋า แล้วก็เรียงกันลงมาพี่น้องจ๋า เรียงกันลงมาเรื่อยๆ จ้ะ สิได้ทั้งเบิดสี่ทิศเด้อจ้ะ ตัวนี้บ่ได้สับหว่างจ้ะ เฮ็ดเรียงกันลงมาเลยจ้ะ จนกว่าเฮาได้ความใหญ่และก็ขนาดตามที่เฮาต้องการเนาะจ้ะ ขนาดของพัชชาก็จะเป็นห้ากลีบเนาะจ้ะ แถวละห้ากลีบเรียงกันลงมา หลังจากนั้นพัชชาก็จะมาพับกลีบกุหลาบพี่น้องจ๋า กลีบกุหลาบแย้มเนาะจ้ะ เอาเรียงกันแบบนี้แล้วก็ใส่สเตปเปอร์เนาะจ้ะ แม็กไว้ให้เรียบร้อยพี่น้องจ๋า เรียงกันไปจนกว่าจะได้ความยาวตามที่เฮาต้องการ เสร็จเรียบร้อยก็เอามาใส่ตีนหมากเบ็งแล้วก็เปียรัดข้อใส่ สวยงามบ่พี่น้องจ๋า หากพี่น้องเบิ่งแล้วชื่นชอบในผลงานก็ฝากพี่น้องกดแชร์พัชชาแหน่เด้อ พอสิได้มีกำลังใจได้เฮ็ดคลิปดีๆ ให้พี่น้องได้เบิ่งได้ชมสืบต่อไปนะจ้า กดแชร์ออกไปหลายๆ แชร์จ้า